โบราณเพิ่นว่าเป็นต้นโพธิ์ใบใหญ่ เป็นต้นไทรใบหนาให้ลูกให้เต้า เห็นบ่ ต้นโพธิ์มันใบใหญ่ ต้นไทรมันใบหนาเนี่ย ฮ่มใหญ่ๆ ใบหนาๆ นี่ แดดออกแจ๊ดๆ แดดจาดๆ เนี่ย เฮาย่างเข้าฮ่มโพธิ์ฮ่มไทรนี่ เฮาเกิดความอบอุ่น เกิดความเย็น โอ้ย ฮ้อนๆ เฮ็ดเวียกตากแดดตากลม ตัดอ้อยก่นมัน ได้ไปส้นฮ่มไม้ฮ่มใบใหญ่ๆ นี่ โอ้ย มันคือเย็นแท้ เย็น มันคือเย็นคือชุ่มแท้ นั่นล่ะ ลูกหลานเขาเปรียบเฮาคือฮ่มโพธิ์ฮ่มไทรคือหยัง เวลาไปอยู่ส้นพ่อส้นแม่ กกเหง้าพ่อเหง้าแม่แล้ว มันเย็นคือฮ่มโพธิ์ฮ่มไทร นั่นเขาเปรียบเฮาคือฮ่มโพธิ์ฮ่มไทร แล้วมันสิเย็นนำหยังบัดนี้ เย็นนำศีล เย็นนำธรรม พระพุทธเจ้าบอกเลย มุสาวาทาเวรมณีเนี่ย บ่ได้แปลแต่ว่าพูดปดเด้ พูดส่อเสียด พูดเพ้อเจ้อ พูดหยาบคาย การเฮาพูดส่อเสียด พูดเพ้อเจ้อกับลูกกับหลานไป แซงลูกแซงหลานไป มันเป็นคำบ่ดีออกจากปากพ่อปากแม่ ยายเอ้ย เฮาต้องเฮ็ดให้ลูกเฮานั่นมีกำลังใจ กำลังใจเขาต้องได้จากพ่อจากแม่ เขาสิมีกำลังใจเฮ็ดการเฮ็ดงานย้อนคำเว้าของพ่อของแม่ คำเว้านี่มันบ่ได้ซื้อ มันบ่ได้หาเด้ คำเว้านี่ออกจากปากเฮา ออกจากจิตจากใจของเฮา เว้าเอาดีส่ำใดก็ได้ตั๊ว ให้กำลังใจคนอื่น บักหล้าเอ้ย ให้โชคให้หมานให้มั่งให้มี ให้ได้เลี้ยงพ่อเลี้ยงแม่ ให้พ่อแม่ป้าลุงสูงต่ำได้เพิ่งพาอาศัยเด้อหล้าเด้อ ก็เว้าไปเป็นหยัง คำมันดี คำมันม่วน เว้าให้กำลังใจลูกเต้าสู่คู่สู่คน เขาได้ยินคำเว้าจากพ่อจากแม่ นั่นล่ะ เขาสิดีใจ เขาสิมีพละกำลังในการเฮ็ดงาน ในการทำงาน ยายเอ้ย คำสาปคำแช่งมันเป็นคำสกปรก เซาเว้าซะ หัดหันเข้ามาเป็นคนมีศีลมีธรรมซะ หันเข้ามาเป็นคนมีใจอันเมตตาโอบอ้อมอารีลูกเต้าเหล่าหลานซะ สิ่งใดมันบ่ดีเนี่ยปรับเปลี่ยน บอกแต่คนอื่น บอกแต่ลูก สอนแต่ลูก สอนแต่เต้า สอนแต่ลูกหลาน คือบ่สอนตนเอง ตนเองให้ปรับให้เปลี่ยนนิสัยตนเอง อารมณ์ก้าวร้าว